అందరికీ నమస్కారం. వెల్కమ్ టు ప్రజ్ఞా వెరైటీస్ వ్లాగ్. నేను ఈ వీడియోలో మీకు టీ టైమ్ స్నాక్ రెసిపీ ఈజీ స్టైల్లో అయితే షేర్ చేస్తున్నాను. అదే పోహా చెవడా అంటారు కదా, అటుకుల మిక్చర్ మాట. ఇది చాలా తొందరగా ఇంకా డెలిషియస్ స్నాక్ రెసిపీగా ఉంటుంది. దీంట్లో వచ్చేసి మనం ఫస్ట్ బాగా హీట్ ఎక్కిన ఆయిల్లో అటుకులు అయితే వేపి పక్కన పెట్టుకోవాలి. దాంట్లోనే ఫ్రై చేసిన వేరుశనగలు, ఇంకా కొంచెం ఉప్పు కారం వేసి కలపాలి. లాస్ట్లో సీజనింగ్గా ఫ్రై చేసిన కరివేపాకు వేసుకుంటాం అన్నమాట. ఫస్ట్ అయితే మనం బాగా హీట్ చేసిన ఆయిల్లోనే అటుకులు ఫ్రై చేయాలి, లేదా నూనె అయితే పీల్చుకుంటుంది మాట. అలాగే లాస్ట్లో కరివేపాకు కూడా మంచి సీజనింగ్గా ఉంటుంది. అంతే, ఇదిగోండి చూసారు కదా, పోహా మిక్చర్ అయితే రెడీ. అటుకుల మిక్చర్ మీకు నచ్చితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.